ఈ కార్యక్రమాన్ని మీకు భక్తితో సమర్పిస్తున్న వారు కాంచీపురం వరమహాలక్ష్మి సేల్స్. వాటర్ హీటర్ ప్రమాదం నుంచి కాపాడిన బాబా. నిజంగా ఇవన్నీ నమ్మితేనేనండి. ఎటువంటి పనులు బాబా చేస్తున్నాడు, ఎటువంటి సేవలు ఆయన మనకు చేస్తున్నాడు. ప్రతి క్షణం మనల్ని కంటికి రెప్పలాగా ఆయన ఎలా కనిపెట్టుకుని ఉంటున్నాడు. నిజంగా అద్భుతం. ఈ అనుభవాన్ని నాకు భీమవరం నుంచి పంపించారు. చలికాలం కదా, వాష్రూమ్స్ లో జనరల్ గా వాటర్ హీటర్స్ ఉంటాయి. గీజర్ ఆన్ చేసుకుని వేడి నీళ్ళతో స్నానం చేస్తూ ఉంటాం. ఆ ఇంటి భక్తులు చాలా, సాయి అంటే ఇంక ప్రాణమే. నేను చూస్తూ ఉన్నాను కదా వారి యొక్క పరిస్థితులన్నీ. వారింట్లో సాక్షాత్ ఒక గుడి కిందే చేశారు బాబా విగ్రహము. బాబా నిత్యము 4 హారతులు ఇవ్వటము, బాబా విభూతి రోజు ధారణ చేయటము, బాబా విభూతి తీర్థాన్ని తీసుకోవటము, ప్రతి గురువారము సత్సంగం చేసుకోవటము, భజనలు చేసుకోవటము అన్నీ జరుగుతూ ఉంటాయి. హారతులు పాడుకోవటం ఆ విధంగా జరుగుతుందిట. విచిత్రంగా ఒకరోజు వాటర్ హీటర్ ఆన్ చేశారు. ఆన్ చేసి స్నానం చేసి రావాలి. వాష్రూమ్కి వెళ్ళి స్నానం కూడా అయిపోయింది. వాష్రూమ్ స్నానం కూడా అయిపోయింది. బయటికి అలా డోర్ తీస్తుండగా పెద్ద శబ్దంతో పేలిపోయింది. సౌండ్ వచ్చేసింది. ఒక్కసారి టెన్షన్గా బయటకు వచ్చి చూసేటప్పటికి హీటర్ కాస్త పేలిపోయింది. షార్ట్ సర్క్యూట్ లాగా అయిపోయింది. అంటే ఎంత పెద్ద ప్రమాదం అంటే, అది కనుక పేలకుండా షార్ట్ సర్క్యూట్ అయ్యి ఆ వైర్స్ వాటర్ని కనుక టచ్ చేసి ఉంటే ట్యాప్ తిప్పినప్పుడు భయంకరమైనటువంటి కరెంట్ షాక్ కొట్టేస్తుంది. కానీ తండ్రి చెయ్యి అడ్డుపెట్టి ఏం చేశాడో చూడండి. అలా కానివ్వకుండా చక్కగా స్నానం అంతా అయిపోయి, అంటే పనులన్నీ ముగిసిన తర్వాత బయటకు వస్తున్నప్పుడు ఆ విపత్తును బాబా వదిలేశాడు. అంటే మనకి ప్రమాదం లేని సమయంలో, లేకపోతే అన్ఇమాజినబుల్ ఇటువంటి ప్రమాదాలను చెబితే కాదు, ప్రత్యక్షంగా మనం చూస్తే భయం వేస్తుంది మనకి యాక్చువల్గా. కాబట్టి ఆ కుటుంబం అన్నంతా కూడా సుఖ సంతోషాలతో ఎటువంటి ఒడిదుడుకులు లేకుండా బాబా అంత పెద్ద ప్రమాదాన్ని చాలా సున్నితంగా, అది రిపేర్ అయితే 2000 3000 అవుతుంది. కానీ ఏమైనా డ్యామేజ్, ఏమైనా అటు ఇటే షాక్ కొట్టి పడిపోయి కాలు చేతులు ఫ్రాక్చర్ అయ్యి, లేదా ఇంకోటి బ్లడ్ అంతా క్లాట్ అయిపోయి రకరకాలు అయితే ఏమైపోతుంది. ఆ విపత్తు నుంచి బాబా కాపాడాడు, ఆ కుటుంబాన్ని సంతోషంతో ఉంచాడు. కాబట్టి ఇటువంటి అనుభవాలు ఎన్నో మరెన్నో పుంఖాలుగా ఉన్నాయి. ప్రతి అనుభవాన్ని కూడా, నాకు పరిధిలోకి వచ్చిన ప్రతి అనుభవాన్ని మీతో పంచుకునే ప్రయత్నం చేస్తాను. చూస్తూనే ఉండండి శ్రీ సాయి సర్వస్వం యూట్యూబ్ ఛానల్, అలాగే సాయి విశ్వచైతన్య స్వామిజీ ఫేస్బుక్ ప్రొఫైల్. సర్వేజన సుఖినో భవంతు. సర్వం శ్రీ సాయినాథ్ అర్పణమస్తు. జై సాయినాథ్. ఆకలితో ఉన్నవాడికి పట్టడన్నం పెడితే నాకు చెందుతుంది అని సాయి మనందరికీ సాయి సచ్చరిత్ర ద్వారా తెలియచెప్తాం అనేది జరిగింది. కాబట్టి పట్టడన్నం అనేది కాదు, కడుపు నిండా ఆకలితో ఉన్న వారికి భోజనం పెట్టే కార్యక్రమమే శ్రీ సాయి భోజన్. కాబట్టి మీరు కూడా ఈ అద్భుతమైన మహాయజ్ఞంలో పాలు పంచుకొని సాయి కృపకు పాత్రలు కావాల్సిందిగా కోరుతున్నాను. వివరాలకు కింద కనిపిస్తున్న ఫోన్ నెంబర్స్ కి ఫోన్ చేయండి. చూస్తూనే ఉండండి శ్రీ సాయి సర్వస్వం యూట్యూబ్ ఛానల్. ఈ కార్యక్రమాన్ని మీకు భక్తితో సమర్పిస్తున్న వారు కాంచీపురం వరమహాలక్ష్మి సేల్స్.